코골이와 수면 무호흡증과 치과 치료를 어떻게 받아야 되는지 요거 말씀드릴 수 있습니다. 코를 많이 고시는 분들이 있는데 때로는 어떤 분들 피곤해서 그러냐 그런 경우가 있다라고 말씀하시는데 뭐 관련이 없지는 않지만 정확한 답변은 아닙니다. 그래서 왜 그럼 코를 고느냐 거기에 대해서 제가 말씀을 드리는데요. 코를 곤다는 코에서 나는 소리가 아닙니다. 인후부, 구강 내 인후부, 이 기도와 구강과 이 식도 이렇게 기도가 있으면 코를 이렇게 공기가 기도로 넘어가는 거서 숨을 쉬는데 여기 인후부가 비후가 되는 경우가 많이 있어요. 특히 치과적으로 따지면 2급 부종병, 즉 아래턱이 작거나 위턱이 돌출된 그런 경우에 인후부가 이렇게 비후되거나 기도가 작은 경우가 있거든요. 그럼 그걸 어떻게 하냐면 세팔로메트릭이라는 사진, 방사선 사진을 찍어보면 기도의 사이즈가 나옵니다. 그 기도의 사이즈를 계측을 하게 되면 어느 정도 예견이 가능한데요. 이렇게 기도의 사이즈가 작아서 숨을 쉬기 어렵고 불규칙 원활한 공기의 흐름이 안 되고 일레귤라 불규칙한 공기의 흐름이 빚어질 때 코를 고는 소리가 납니다. 즉 이 인후부에가 떠는 소리가 나는데 그걸 코골이라고 합니다. 자, 이비인후과적인 원인으로는 그 구치부를 이렇게 개방을 해서 즉 수술을 해서 없애줍니다. 구개부를 잘라줘서 다시 꼬맵니다. 그래서 코를 골 때 원활하게 코가 공기의 흐름이 빚어질 수 있도록 꼬매버리는 겁니다. 근데 수술하게 되면 어떻게 됐죠? 굉장히 아프겠죠. 또 이걸 구개부를 꼬매기 때문에 또 데미지도 받겠죠. 그러나 효과는 있을 수 있습니다. 뭐 이런 방법을 선택해도 좋은 방법이 경우가 있지만 그렇게 아프고 또 재발도 잘 되는 방법일 수도 있습니다. 또 전신 마취를 해야 되는 그런 경우도 있고요. 그래서 치과에서 그럼 하는 방법이 없냐? 그걸 제가 오늘 설명드리면 아까 말씀드린 것처럼 코를 골 때 구개부에서 이렇게 많이 부었을 경우에 떨리는 그런 소리가 코골이라고 말씀드렸고요. 아래턱이 작은 경우에 이런 장치를 통해서 코골이 장치를 통해서 아래턱을 내밀게 하면 원활하게 이렇게 숨을 쉴 수도 있습니다. 이런 원리로 개발된 그런 장치가 코골이 장치라고 볼 수 있고요. 구개부가 좁을 때 넓혀주는 역할을 코골이 장치를 통해서 쓸 수 있다는 얘기입니다. 그런 장치를 보여드리면 이러한 모노블록 같은 이런 장치, 또 헙스트라는 그런 장치를 통해서 하악을 아래턱을 전방으로 나오게 밤에 잘 때만 끼면 됩니다. 제가 이렇게 적용을 하다 보니까 모든 환자분에 다 효과가 있는 건 아니다. 경우에 따른 효과가 없는 경우도 있다. 그거는 환자가 잘 선별을 해서 코골이 장치를 적용을 해야 된다. 어떻게 진단하냐면 세팔로메트릭 사진을 통해서 구개부의 그런 스페이스를 적용을 해서 스페이스 사이즈를 잰 다음에 적용할 수 있다라고 할 수 있습니다. 치과에서는 정확한 진단하에 코골이 장치가 필요할지 없을지를 판단하시고 코골이 장치를 적용한다면 퀄리티 있는 양질의 이런 수면을 취할 수 있고 충분한 밤에 휴식을 취할 수 있기 때문에 정말 하루가 정말 상쾌한 그런 하루를 맞이할 수 있을 것입니다. 코골이 장치를 통해서 즉 수술을 하지 않고 치과에서 코골이 장치를 통해서 코골이와 수면 무호흡증 극복하시기 바랍니다.